와, 이 길이 장난 없네. 오, 딸콩 딸콩 오늘 시작부터 딸콩 아주 딸콩. 이게 어제 비가 많이 내려서 이렇게 엉덩이에 물이 고였나봐. 아 맞네. 우리 원래 어제 여기 오기로 한 날인데. 오우 쉣, 오우 쉣. 승마 체험인데. 아, 이거 생각보다 저 안쪽인가봐. 오, 진짜 비밀의 숲이다. 미안해, 자기. 너 말이 다 맞네. 자, 계좌이체 된다 했지. 내면 잘 될 앞으로. 알았어. 알았어, 너가 잘 들을게. 아 이게 찌꺼팟이다. 꽃이네, 꽃. 나비대요, 나비. 나비야 나비야. 아, 너무 좋다, 여기. 엄청 넓은 저거 말한 거 아니야? 사람들 가가지고 뛰어놀 수 있는 넓은 들판이었거든? 가는 길 맞나요? 가는 게 아니면 뭐예요? 무식한 대로 데려가서 내가 나쁜 짓 할까봐 무서워? 저기 말하는 거 아니야? 너가 말한 들판이? 아 여기네. 여기 엄청 넓은 들판 뛰어놀 수 있는. 야, 신기하네, 여기도. 내가 본 데가 여기야. 내가 이거 들고 있을 테니까 이거 놔두고 저기 이제 뛰어놀아. 설정. 저기 가서 뛰어놀아. 야, 여기 진짜 포토 명소 맞구나. 새소리도 들린다. 근데 바람이 와, 바람도 많이 분다. 저기서 한칸 찍을까? 저기? 저기 가서 찍을까? 저기. 아, 예쁘다. 아, 예쁘다. 신났어? 나도 살랑살랑. 살랑살랑. 가자, 여보. 아 좋다. 재밌지? 우와, 너 어떡해. 치마 속에 벌레들. 와, 미쳤다. 와, 진짜 많은데? 파리들이 안에 다 들어갔어. 파리들이 모기장 안으로 들어갔어. 이 모기장 다 까야 돼. 아, 한 마리 잡았다. 진짜 간지러워. 없어졌어. 와, 정말 다 들어갔었어. 가자, 자기. 내 몸에 기어다니는 느낌이야. 아, 나 엉덩이 갑자기 간지러워. 끌어줄까? 벌레 있어? 없어, 가자. 다 털었다. 벌레가 너 엉덩이 좋아하나봐. 짜증나네. 내 엉덩인데. 하나야, 웃고 있어? 네, 감사합니다. 감사합니다. 어디가? 어디가 이제? 이제 이쪽으로 출발. 가볼까? 와, 이거 뭐야? 내가 쌓은 화산종이. 결단이 무너지지 않으면 소원이 이루어지고, 그럼 꼭 해야 돼. 물맹이를 찾아라 미션. 찾았다. 아 맞네, 한개 찾았다. 떨어졌나 보다. 들고 가자. 이렇게 할까? 내 꼴립니다. 네. 짠. 안 넘어지게 잘 싸워봐요. 귀엽다. 나 소원 빌어야지. 이번 주식은 뭐 올라야 되는데? 주식 아니야. 아니야? 우리 여기서 찍자. 이것도 예쁜데? 예쁘지? 와, 예쁘다기. 야. 뭐? 와. 야, 이게 영상으로는 다 안 담기겠지? 안 남기는데 와. 우리가 이 영상을 보면 이거 생각날걸? 진짜? 야. 근데 진짜 멋있다, 진짜. 미쳤다. 와, 나 이거 이 풍경 못 잊을 것 같아. 와, 이 길이 진짜 멋있구나. 나만 느끼는 게 아니구나, 이거. 진짜 예쁘다. 이 길 자체가 예쁘다. 와, 누구랑 봐서? 너랑 봤어. 나 감동이야, 지금 약간. 뭔가. 나 뭔가 뭉클했어, 이거 보면서 이거. 와, 스위스 빌리지 이쪽이야? 여기 한번 들렸다가 볼까? 오. 가는 길에 있었구나.
진짜 대박이다 저기. 아 이게 가는 길이 있는지 몰랐어 맞지? 그러니까. 잘 봤다. 너 되게 눈 좋다. 나 운전하면서 이거 못 봤는데. 어. 이거 어떻게 발견했대? 이거 내가 인터넷에서 많이 보던 게 보이길래 여기 스위스 마을이다. 되게 조용하다 근데. 와이 시간에 사람이 없다. 아무도 없다. 뭐야? 이거 이 지역이 있다. 이거 봐봐. 여기서부터 그 거리일 거 아니야. 실제로 국경까지는 1159km고 여기서. 와 방향마다 다 있어. 자기 아저씨 나팔 불어. 그러네. 되게 크다. 옛날에 거기 생각나잖아. 가평 스위스 마을. 그러네. 그 느낌 난다. 되게 비슷한 느낌도 있다 좀. 와 우리 여기 차도 없는데 딱 이거 배경으로 사진 한 거 찍어볼까? 여기 그냥 잠깐 들렸다 가기 좋은 곳인 것 같다. 여기 차 안 보이는데 여기로 한 컷 좀 찍을까? 그럴까? 내가 찍어줄게. 그래? 걸터 앉아봐요. 이쪽을 바라보고 걸터 앉아주시겠어요? 와 이거 하트였어. 맞네. 하트였어 이거. 잠깐만 거기 앉아봐요. 잠깐 촬영을 멈추고. 근데 빨리 가자. 안녕. 안녕. 좀 기다려야 되네. 우리 스위스 마을 잘 갔다 왔다. 맞지? 갔다 와서 입장이 안 되는 거 아니야? 사진이나 좀 찍자. 귀엽다. 네. 귤 한번 써볼까? 귀엽네. 앞으로 당겨봐요. 어이? 귤 아줌마. 나는 귤이에요. 당신이 귤입니까? 네. 귤? 카페랑 같이 다니까 예뻐 보이네요. 몇 번 보여요? 좋네. 귤씨 네. 고개를 숙이니까 완전 귤인데요? 저 귤 아닙니다. 나 귤밭에 왔어요. 방금 휴대폰 잃어버리신 분 맞나요? 맞아요. 폰 어디 있는지 모르고 아휴, 당신은 어디다 두고 있는지. 덜렁이. 이거 뭐야? 나 기타 쳐줄까? 기타 한번 잘 쳐봐봐. 이 줄이 다 끊어졌는데? 많이 안 만져본 티가 나네. 이딱 보니까 자세가. 사진 하나 찍어드릴까요? 네, 잠깐만요. 웃겨? 미끄러웠어. 방금 심취해 있다가 왜 터지셨어요? 사람들 지나가가지고. 부끄러운 거 아시나 보네. 네? 체험할 수 있는 게 아니고 체험하는 척 사진 찍는 거 아니에요? 이게 실제로 진짜 체험하나요? 체험하는 거가 2,000원인가? 그거 내고 그 계절에 맞춰서 하나 보다. 그런가 봐. 지금 없어서 귤이 없어서 체험 못하고 귤 그때 있으면 체험하는 거 따로 비 받고 하나 보다. 맞지? 그런가 보다. 근데 지금은 하는 척이라도 해볼까? 귤도 아닌데? 네, 그거 귤 훔쳐가는 것처럼밖에 안 보이는데. 여기 그래. 뭐 있네. 그거 한번 사진 찍고 갑시다. 입고 있다. 넌 귤바구니야? 난 남들은 꽃 들 때 넌 귤바구니 드는 거야 지금? 우리지 귤마을인데. 나는 꽃바구니 들 줄 알았는데 귤을 들어 그래. 잘 나오나요? 근데 사진 한번 찍어드릴게 제가. 잘 나오나? 귤 아줌마 뽀뽀하고 싶었어. 귤. 아무도 없다 맞지? 너 하는 집 이 집이구나. 입구 이쪽이야. 일로 들어가도 되나? 맛있겠다. 배고파. 감사합니다. 맛있겠는데? 맛있다. 맛있어? 괜찮아요. 됐어요? 네. 결국 공깃밥까지 먹었지. 엄마가 먹어야지. 맛있어? 응.
좀 놀랍다. 왜 손님 없는지 모르겠다 지금 이 시간에. 이 시간에 없는 게 신기하다. 소름 돋았다. 너무 맛있어 진짜. 진짜 인정. 내가 배가 고파서 그런지 모르겠는데 상상 초월이야 여기는. 마지막 그래도 통째로 먹기. 와 진짜 밥 먹고 이쁘다. 나오자마자 이런 길을 대박이다 진짜 여기는. 진짜 할 말을 잃는 경치다 진짜. 이게 영상에 다 담길까? 그냥 이 감동 자체가 사진과 영상에 담길 수 있으면 좋겠다. 고양이 온다 고양이. 됐다? 이제 도망가나? 어디가? 어디 가니? 양호 어디 가니? 양호 어디 가니? 와. 갑자기 가볼까? 야, 물 장난 없다. 멋지다 여기 맞지? 파도 치는 거 봐. 야 저기서 물놀이하고 막 수영하면 쓸려가겠네. 그런 생각 있어 지금? 그래서 물놀이 할 생각 있어? 우리는 물놀이하면 완전 뒤지겠지. 안녕. 이제 돌아갈까요? 이쪽으로 한번 안 내려가 볼래? 와, 파도 봐. 여기 숨은 명소인가? 나 여기서 찍으면 예쁠 것 같다. 너 데리고. 아 진짜? 저 위에서 보는데, 여기 진짜 예쁘다. 사람도 없고 좋은데? 와, 파도 치는 거 봐, 여기까지. 진짜 미쳤다, 진짜, 제주도. 파도 소리, 바람 소리, 와. 물 들어오는 거 봐. 셀카 느낌 우리 나오고. 일단 이제, 오늘 하루도 또 간다.